ఈ 6 మంత్స్‌లో మా విహతల్లి కోసం మేం యూజ్ చేసిన మెడిసిన్ D3 అయితే ఫస్ట్ 1 ఇయర్ యూజ్ చేయాలి. బట్ 6 మంత్స్ అయితే పక్కా యూజ్ చేయాలి. ఎందుకంటే బోన్స్ స్ట్రాంగ్ అవ్వడం కోసం. అరిస్టోజైమ్ డ్రాప్స్ అనేది డైజెషన్ కోసం యూజ్ చేసాం. ఎందుకంటే చాలా వామిటింగ్స్ చేస్తుందని, మేబీ డైజెస్ట్ అవ్వట్లేదని వామిటింగ్ చేస్తుంది కావచ్చు అనుకొని అరిస్టోజైమ్ డ్రాప్స్ యూజ్ చేసాం. వామిటింగ్స్ కోసం కూడా సపరేట్ సిరప్ యూజ్ చేసాం. బట్ ప్రజెంట్ మీకు చూపించడానికి ఆ సిరప్ అనేది లేదు. సో ఓన్లీ డైజెషన్ కోసం మాత్రం అరిస్టోజైమ్ డ్రాప్స్ మాత్రమే చూపిస్తున్నాము. చాలా వెదర్ చేంజెస్ వల్ల మా బేబీకి కోల్డ్ అయినందుకు స్నాజీ సలైన్ నాజల్ డ్రాప్స్ యూజ్ చేసాము. ఇది డేలో 4 టైమ్స్ యూజ్ చేసాం. 1 డ్రాప్ మాత్రమే వేసాం. స్టార్టింగ్లో పిల్లలు ఇయర్ పెయిన్స్ వల్ల కూడా చాలా ఏడుస్తారు. కానీ మనకు తెలియదు ఇయర్ పెయిన్ వల్ల ఏడుస్తున్నారా, లేకపోతే స్టమక్ పెయిన్ వల్ల ఏడుస్తున్నారా, ఇంకేదైనా రీజన్ అనేసి. సో ఇయర్ పెయిన్ వచ్చినప్పుడు ఇయర్ డ్రాప్స్ వేసాము. ఇయర్ పెయిన్ వచ్చిందని ఎలా తెలుసుకోవాలి అంటే, పిల్లలు ఇలా అంటారు, ఇలా అంటే వాళ్ళకు ఇయర్ పెయిన్ వస్తుంది అని అర్థం. అప్పుడు ఇయర్ డ్రాప్స్ వేయాలి. చాలామంది పేరెంట్స్ పిల్లలు చాలా ఏడుస్తున్నా, లేకపోతే స్టమక్ పెయిన్ వచ్చి వల్ల ఏడుస్తున్నా వుడ్ వర్డ్స్ ఆర్ గ్రైప్ వాటర్ పోస్తూ ఉంటారు. అలాగే వుడ్ వర్డ్స్ బదులు కాలిక్ ఎయిడ్, ఇది స్టమక్ పెయిన్ని రిలీవ్ చేస్తుంది. ఇది కూడా గ్రైపింగ్ పెయిన్ని రిలీవ్ చేస్తుంది. సో ఇది కూడా యూజ్ చేయొచ్చు. మేము మా పాప కోసం కాలిక్ ఎయిడ్ని యూజ్ చేసాము స్టమక్ పెయిన్ వచ్చినప్పుడు. రెగ్యులర్గా డైపర్స్ యూజ్ చేసే వాళ్ళకి ర్యాషెస్ వచ్చి అక్కడ రెడ్ అవుతే ఈ ర్యాష్ ఆఫ్ క్రీమ్ యూజ్ చేస్తే ఆ రెడ్ అయ్యి ర్యాషెస్ అన్నీ పోయి నార్మల్ స్కిన్కి వచ్చేస్తుంది. మేము మా పాప కోసం ఇదే ర్యాష్ ఆఫ్ యూజ్ చేసాం. వెదర్ చేంజెస్ వల్ల స్కిన్ పగిలినట్టు అవుతే మా పాపకి బాడీ మొత్తం ఈ మాయిశ్చరైజరే రాసాము. కొంతమంది పిల్లలకి మోషన్ ఫ్రీ అవ్వదు. 2 days మోషన్ ఫ్రీ అవ్వకపోతే ఏం కాదు, కానీ 3 days అయినా మోషన్ ఫ్రీ అవ్వకపోతే నైట్ పడుకునేటప్పుడు ఈ లివోలక్ డ్రాప్స్ వేస్తే మార్నింగ్ వరకు మోషన్ ఫ్రీ అవుతుంది. లేకపోతే స్టమక్ అంతా గట్టిగా అయ్యి పిల్లలు చాలా ఏడుస్తారు. సో నైట్ ఈ లివోలక్ డ్రాప్స్ వేస్తే మార్నింగ్ వరకు ఫ్రీ అయ్యి పిల్లలు కూడా చాలా ఫ్రీగా ఫీల్ అవుతారు. ఇలా ఈ 6 మంత్స్ మా బేబీ కోసం మేము యూజ్ చేసిన మెడిసిన్స్ ఇవి. ఇలా మరింత ఇన్ఫర్మేషన్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి.